ยังบ่ได้ไปดำหัวครูบาอาจ๋ารย์ ป้อหลวงแก่วัด ป้อหลวง ป้อแคว่น ผู้มีอาวุโสตี้ยังบ่ได้ไปดำหัว บ่ได้ไปรดน้ำดำหัว ก็สามารถจะไปได้จ๋นเถิงเสี้ยงเดือนเมษาเน่อ จ๋นเถิงวันตี้ 30 เมษา อันนี้ก็ก๋านรดน้ำดำหัวครูบาอาจ๋ารย์ ดำเนินรายก๋านไปได้เรื่อยๆ ดำเนินก๋านไปได้เรื่อยๆ ก็ศรัทธาญาติโยม วันตี้ 20 กับ 21 เมษายน ก็คือวันเสาร์และก็วันอาทิตย์ตี้จะเถิงนี้ ก็ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สุมาเต๊อะ เปิ้นจะได้มีจัดงานประเพณีสรงน้ำอัฐิธาตุ ปู่ของครูบา ท่านครูบาเจ้าโสภา อดีตเจ้าอาวาส แล้วก็เป๋นอดีตพระสังฆราชองค์แรกของภาคเหนืออี้เนาะ ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เปิ้นจะได้มีก๋านสรงน้ำกู่อัฐิธาตุของครูบาเจ้าโสภาในวันตี้ 21 วันตี้ 20 ก็เป๋นวันตกแต่งดา แล้วเปิ้นมีสองงานเน่อ ศรัทธาญาติโยม เปิ้นจะได้มีก๋านฉลองพัดยศหื้อกับท่านพระครูใบฎีกา สมัครญาณสีโล รองเจ้าอาวาสเปิ้นตวย ฉะนั้น ใผจะไปแสดงมุทิตาจิตกับท่านอาจ๋ารย์ ท่านพระครูใบฎีกา สมัครญาณสีโล นี่ก็ ท่านอาจ๋ารย์ ท่านพระครูใบฎีกา สมัครญาณสีโล นี่เปิ้นก็เป๋นนึ่งในทีมงานธรรมะคลายเครียด เป๋นพิธีกรกู้กั๋นกับปี้พิสมัย ลุงหนุ่ย อาตมาภาพเนาะ ซึ่งเป๋นผู้จัดรายก๋านตวยกั๋น ในวันอาทิตย์ตี้แล้ว อาตมาภาพต้องขอสุมากับศรัทธาญาติโยมตี้ฟัง 104 ตี้บ่ได้ยินเสียงอาตมา ในวันอาทิตย์นะ คือวันเสาร์นี้ได้ปะกั๋นอยู่ แต่วันอาทิตย์อาตมาก็ตั้งใจ๋ว่าจะมาจัดละ แต่ก็เกิดอุบัติเหตุขึ้น เกิดเหตุก๋ารณ์ตี้บ่คาดคิดเนาะ ถ้าเฮาจะว่าอุบัติเหตุ มันเป๋นภาษาอังกฤษ ภาษาฝรั่ง ศรัทธาญาติโยมก็บ่เข้าใจ๋ว่ามันเป๋นอะหยัง มันเกิดเหตุก๋ารณ์ตี้บ่คาดคิด คือว่ารถไปจนเสาไฟฟ้า ศรัทธาญาติโยม รถไปจนเสาไฟฟ้าตี้ปู๊นนะ ตางบ้านเหล่าเมียวปู๊น แต่ว่าสายมันพ่วงกั๋นเนาะ สายไฟฟ้าแรงสูง ก็ทำหื้อไฟดับ แล้วก็เกิด มันก็เข้าช่วงปอดี พอรถจนเสาไฟฟ้าก็เกิดพายุลมหลวงมาปอดีวันนั้น เอ้า กำนั้นก็กระแสไฟฟ้าดับ ตั้งแต่เวลา 5 โมงแลง เอาแล้ว 6 โมงก็บ่มา ทุ่มก็บ่มา เอาแล้ว ไฟก็บ่มี ไอ้เฮาก็ ไอ้เฮานี่มันบ่หวั่นอยู่ละ เณรน้อยก็เยียะใด กระวนกระวายเยียะใด ไฟบ่มา ฮ้อนก็ฮ้อน ก็เลยเณรน้อยหาเตียน เณรน้อยต๋ามเตียนไป ก็ได้ต๋ามเตียน ทำภารกิจอะหยัง ไฟก็บ่มา ก็เลยโทรไปลากับโยมปี้พิสมัย ว่ากระแสไฟฟ้าเกิดดับเน่อ จะมาเมื่อใดบ่ฮู้ โยมปี้เปิ้นก็ว่าถ้าไฟมาก็ส่งสัญญาณไปหาท่านอาจ๋ารย์สมัครกำ ก็เณรบ่ได้ชาร์จไฟไว้กา ชาร์จไฟไว้นี่ชาร์จกา ชาร์จตางโทรศัพท์ แต่ว่าของอย่างอี้มันใจ๊เวลาเมิน ใจ๊ประมาณ 2 ชั่วโมงป๋าย เกิดมันดับไป ตาง เฮาจะแย่งใด แล้วอีกอย่างนึ่ง ก๋านตี้อาตมาจะนั่งจัดเนี่ย อาตมาก็ต้องอาศัยพัดลม แล้วก็อาศัยเครื่องแอร์ตวย ถ้าบ่อั้นมันอยู่บ่ได้ มันฮ้อน โอ้ ต๋ายละ ถ้าเกิดไฟบ่มา มานั่งจัด โดยตี้บ่มีพัดลม บ่มีแอร์ ก็แย่ ฮ้อนแตกฮ้อนแตนนะ ซ้ำนั่งจัดในห้อง บ่ได้ความ 2 ทุ่มก็ยังบ่มาเตื้อ ก็เลยโทรหาต้านอาจ๋ารย์สมัครว่า ผมบ่ได้เข้าเน่อ วันนี้กระแสไฟ ไฟดับ แต่ถ้าไฟมา 3 ทุ่มผมก็จะโทรเข้าไป ถ้าผมบ่โทรไปก็แสดงว่าไฟบ่มาเตื้อ เพราะมันมีวี่แววโลด ศรัทธาญาติโยม มันบ่มีวี่แววว่ามันจะมา เอาแต๊กะ ก็เป๋นต๋ามตี้คาดหมาย 3 ทุ่มบ่มาครับ สุมาเต๊อะ ฮ้อนก็ฮ้อน น้ำก็บ่ได้อาบ วันนั้นนะ ฮ้อนก็ฮ้อน น้ำก็บ่ได้อาบ เอา น้ำก็บ่มี เปิดตี้ไหนก็โล่งลึง มีก้าลมโพ เอา ต๋ายละ ตึงฮ้อน ตึงไฟบ่มา ตึงน้ำบ่ได้อาบ ไฟมากี่โมงครับ ฮะ ไฟมากี่โมงครับ ครับ 3 ทุ่ม ไฟก็บ่มา เอา จับเจ้า กอดเข่าเจ้าจุกกั๋นไปต๋ามหน้าห้องนั้นนะ ไฟมากี่โมง เณรน้อยก็มาค้อนกั๋น เณรน้อยก็มาค้อนกั๋น เอาเยียะใดไฟก็บ่มา 4 ทุ่มก็บ่มาเตื้อ จ๋น 4 ทุ่มเกิ่ง หรือว่า 10 โมงเกิ่งเมื่อคืน ไฟเจ้นจะมา ศรัทธาญาติโยมว่า เพราะรายก๋านธรรมะคลายเครียดของเฮานี้บ่ได้อยู่เถิงเตี้ยง เพราะ 4 ทุ่มเกิ่ง เอา เฮาจะอยู่ เฮาจะมาเข้าเกิ่งชั่วโมงมันก็เกิ่งก๋างหางมาอะเมาะ และอีกอย่างน้ำก็บ่ได้อาบ เผื่อไฟมาแล้วน้ำยังบ่มาเตื้อ กว่าตี้น้ำจะมา 5 ทุ่มป๋าย ก็จะเตี้ยงคืน ก็อาบน้ำหยังเสร็จก็เตี้ยงคืน โอ้ ก็เลยเป๋นปัญหาตี้ว่า บ่ได้จัดรายก๋านธรรมะคลายเครียด ภาคก๋างคืนสักกำ ส่วนว่าเปิ้นได้จัดกะ โยมปี้ ลุงหนุ่ย จ๋ารย์สมัคร เปิ้นได้จัดอยู่ แต่อาตมาคนเดียวตี้บ่ได้จัด ขอสุมาเต๊อะเน่อ แม่บูล แม่พร แม่กร แม่กรเปิ้นเดินทางไปต่างจังหวัด แม่กรบ่ฮู้ว่าปิ๊กมาหรือยังเน่อ แม่กรเน่อ ถ้าปิ๊กมาโทรรายงานตวยเน่อ แม่กร กลับมาหรือยังนี่นะ ศรัทธาญาติโยมว่า ฉะนั้นตี้วัดฝายหินเปิ้นก็จะเลยจะมีงานเน่อ ศรัทธาญาติโยมก็จะไปลืมไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ เปิ้นมีงานประเพณีแล้วก็งานฉลองพัดยศ แสดงมุทิตาจิต แด่ท่านพระครูใบฎีกาสมัคร ญาณสีโล รองเจ้าอาวาส ก็ฝากข่าวประกาศตางท่านมหาสมชาติ ชาตปัญโญ ท่านอาจ๋ารย์สมชาติก็ถ่ายทอดมาหื้ออาตมาแหมกำ อาตมาก็ถ่ายทอดออกอากาศ หื้อกับญาติโยมแถมกำนึ่ง โอ้ หลังปี๋ใหม่นี่ เอา ศรัทธาญาติโยม หลังปี๋ใหม่นี่นะ มันตึงมีอย่างนึ่งเนาะ หลังปี๋ใหม่นี่ คนเฮาจะหยอบไปอะกำนึ่ง หยอบอะหยัง มันกิ๋นข้าวบ่ลำ แต่นะ ถ้าหลังปี๋ใหม่แล้วคนจะหยอบแยบไปอะกำ เหตุว่าหยอบแยบก็บ่ใจ้หยัง มันจะกิ๋นข้าวบ่ลำไประยะนึ่ง มันบ่หิวข้าว ศรัทธาญาติโยม มันก็ดีนะ บ่ต้องได้ไปเปิ้งยาลดความอ้วนความแอะหยัง มันจะลดของมันโดยอัตโนมัติของมัน มันจะลดน้ำหนักโดยอัตโนมัติของมันเลย มันตึงบ่หิวข้าว มันจะเป๋นไปช่วงนึ่ง คนโบราณเปิ้นว่า เลี้ยวปี๋ใหม่แล้วสูจะเป๋นขี้จ้อน สูจะเป๋นขี้ย่องม่องแซไปเหียกำ ก็คือว่ามันจะกิ๋นอย่างบ่ลำไปเหียพักนึ่ง มันกิ๋นข้าวแคบข้าวแต๋นเกินกะฮะ ก็อาตมาว่ามันบ่เกี่ยวนะ แต่ว่ากิ๋นข้าวแคบข้าวแต๋นเกินก็ มันก็บ่ใจ้ มันก็บ่ใจ้ ถ้าหลังปี๋ใหม่นะ มันบ่ใค่หิวละ มันกิ๋นข้าวบ่ลำไปอะ ระยะพักยาวๆ กั๋นนะ กว่ามันจะคืนตั๋วมันเนาะ กว่าตี้มันจะคืนตั๋วมันหยัง ญาติโยม ตะวาใผไปแอ่วไม้กำไหนพ่อง ไม้กำสะหลีมหาโพธิ ไปแอ่วไม้กำตี้ไหน ไปรำวงตี้ไหนพ่อง อันนี้จาวบ้านนะ บ่ถามพระคุณเจ้า พระคุณเจ้าตึงบ่ได้ไป มีสิทธิ์แค่ได้ยิน พระคุณเจ้ามีสิทธิ์แค่ได้ยิน แต่ปี้น้องจาวบ้านเฮาไปไม้กำโพไหนพ่อง ตะวานี่ก็คงเข้าหลายตี้หลายตาง ตี้วัดอาตมาภาพก็เข้า 5 ทุ่มเกิ่งตะคืนนี้ ศรัทธาญาติโยม มันก็ปี๋ไหนกระเตื้องเนาะ ละอ่อนเขา เขาก็ไปจ้างเทศน์จ้างแทกอย่างเงี้ยเข้ามา พุทธัมโมสังโฆ ไอ้หน้าสองก้าวหลังสามก้าวเนาะ มันเดินหน้าแค่สองก้าวอะ แต่มันถอยหลังไปแหมสามก้าว มันบ่ยอมเข้าวัด ศรัทธาญาติโยมเหย บ่ยอมเข้าวัดเข้าวา มาได้แต่ตึกตึก ตึกตึก อยู่หั้นนะ เพลงแล้วบ่ฮู้กี่เพลง เตื้อเฮาฟังนะ โอ้ จะมานี่แล้วไกว โอ้ เฮาฟังกำนึ่ง ปั๊ว ไปอะ บ่ใจ้ใก้ๆ เอ้ย แล้วเมื่อใดเขาจะเข้า จ๋นปอ 5 ทุ่มเกิ่ง เข้าเถิงวัด ศรัทธาญาติโยม ตะคืนนี้นะ เฮาก็บอกว่า ปี๋ไหนกระเตื้อง เอาหื้อละอ่อนเขา อ่ะ ป้อหลวงก็หนุ่มใหม่ไฟแรง ละอ่อนก็ต้องก๋านความสนุกสนาน เอา ก็ต๋ามเรื่องเขา ก็กว่าจะแล้วก็ เขาลวดดำหัวป้อหลวงโลด เขาลวดดำหัวป้อหลวง ใหม่ๆ ซิงๆ เขาลวดดำหัวเรียบร้อย ก็เลย งานก็เลยดำเนินก๋านไปเรื่อยๆ ก็ปอเดิ็กปอดื่น อาตมาจะได้หลับก็ปุ้นนั่นเน่อ ตะคืนนี้นะ ตี 1 ป๋ายปุ้นเน่อ ตะคืนนี้ มันบ่หลับแล้ว มันเปิ้งเวลามัน มันเปิ้งเวลามัน มันบ่ใจ้เวลาตี้เฮาจะนอนละ ปกติอาตมาจะนอนบ่เกิน 3 ทุ่ม ตะคืนนี้ก็ล่อเข้าไปตี 1 ป๋าย ศรัทธาญาติโยม 5 โมงตื่นละ ตื่นแถมกำนึ่ง เสียงนกฮ้องเซ้า เซ้า เซ้า โห อันยา แจ้งแล้ววะ โอ้ ศรัทธาญาติโยมเหย ตี 2 ตื่นก่อนก้า ตี 2 ตื่นมาฮ้องเจเจ ตี 2 เน่อ ปิ๊กไปนอน สะดุ้งแถมกำนกเดือดเซ้าอ่ะ โดยเฉพาะไอ้ตั๋วดีนะ ไอ้นกป้อเหยนั่นนะ ไอ้ตั๋วดีแต๊ๆ อะ นกป้อเหย นกกะว่าวเนี่ย ศรัทธาญาติโยม ตั๋วดีแต๊ๆ อะ ป้อเหย ป้อเหย ทำเฮาสะดุ้งตื่น อดบ่ได้ เผลอปากไปกำ สุมาญาติโยมนะ ป้อมึงไม่นี่ เฮ้ย สะดุ้งตื่น โอ้ แจ้งแล้ว ปอจะ 6 โมง อ่ะ ก็ลุกมาหยัง ทำภารกิจอะหยังเรียบร้อย ชงกาแฟ อ้าว วันนี้ก็มีปัญหาละ ชงกาแฟ แต่ว่าใผฮู้ลักถอดปลั๊กเฮา ว่า เอ๊ะ ก็มันอย่างใดแหม น้ำนี่มันอย่างบ่ฮ้อน อ้เฮาก็ซ้ำผ่อตี้กระติกแก่ญาติโยมเหย ซ้ำผ่อกระติก ก็น้ำนี่มันอย่างใดก็ไปแป๋งกระติกเหีย ก็ไปแป๋งไฟถอดเข้าถอดออกตี้ไอ้ตั๋วเป้ากระติก ว่า เออ จะได้เปลี่ยนสายใหม่แล้วเนี่ย สายนี่มันเมินล้ำ เออ ไปโต้ษเปิ้น ก็มันปากได้ไม่ว่า ก็หา ก็อยู่ธรรมดา หาเนี่ยฮู้ ไม่ว่าอี้เนาะ อย่างเจเจ เฮาก็ไปเต๊งแป๋งตี้กระติก ญาติโยมเหย เออ บ่าล่างว่ามันมีปัญหาตี้อัน อะหยังก็ มีปัญหาตี้ไอ้ตั๋วปลั๊กกะหา ปลั๊กมัน ปลั๊กตั๋วตี้เฮาเสียบ เต้าเสียบมันหลวมกะ เป๋นว่าใผบ่ฮู้ไปถอดปลั๊กตี้เต้าเสียบมันออก อันศรัทธาญาติโยมเหย มันก็เลย เออ เฮ้ย แต๊ ช่วงนี้มันก็เลยยุ่งไปหน่อย เออ เอาเป๋นโจ๊กนะ ศรัทธาญาติโยมจะไปกึ๊ดนัก เอาเป๋นโจ๊กตลกโปกฮาไปเนาะ เออ เป๋นโจ๊กตลกโปกฮาไปเหีย หลังปี๋ใหม่มันได้งานนะเฮ้ย มันโดนน้ำส้มป่วยกะ เออ มันโดนน้ำส้มป่วยกะ วันนั้นหัวเฮาเศร้าขึ้นเรือ ญาติโยมว่า เขาเอาน้ำส้มป่วยดำหัวเฮาครับ แม่เฮ้ย ไอ้พ่องโหดมือลาม ลามเข้ามือเฮาเศร้าขึ้นเรือ ปอเล่นแถวหัวเฮาเศร้าขึ้นเรือ หัวเฮามีก๋านน้ำส้มป่วยกับดอกคำฝอย ญาติโยมว่า เหลืองเอื้อเจื้อ เออ เนาะ มันก็เลยยุ่งยากยุ่งยากไปหน่อยนะ ศรัทธาญาติโยม อี่ป้ออี่แม่เหย วันนี้ซ้ำบ่ได้เกียมเนื้อเกียมตั๋วสักอย่าง ต้านอาจ๋ารย์โทรมาด่วน เจเจโทรเข้ามาก่อน อาจ๋ารย์โทรหาละกา อาจ๋ารย์มหา ย่อมได้โทรเตื้อ อ้าว วางสายเจเจ อาจ๋ารย์มหาโทรมา เออ ป้าปี้ อาจ๋ารย์เณรลักษณ์จ้วยผมกำเน่อ แตนผมได้ก่อ เอาละ จะเอาหยังมานี่ ก็คับหื้อเปิ้นแล้วเนี่ย เฮาก็ไปปากหม้อไปหน่อย คับหื้อเปิ้นละ เมื่อคับหื้อเปิ้นแล้วก็จ๋ำเป๋นต้องมา เออ ก็ฟั่งปิด ฟั่งเปิดโทรศัพท์ แล้วก็เข้ามานั่งประจ๋ำก๋านนี่ เออ ศรัทธาญาติโยมว่า ก็เลยบ่จ้างจะเอาสาระอะหยัง ก็เลยเก็บเล็กผสมน้อยมาอู้กั๋นนี่ก่อน หลังปี๋ใหม่แต๊ วันนี้เปิ้นฮ้องว่า โบราณเปิ้นฮ้องว่าวันนี้เป๋นวันปากเดือน วันนี้นะ เปิ้นฮ้องว่าวันปากเดือน ต๋ามปี๋ใหม่ ปากเดือน ปากวัน ปากยาม วันนี้เป๋นวันปากเดือน วันนี้เปิ้นก็ไปดำหัวป้อแคว่นป้อแก่ ครูบาอาจ๋ารย์ ตี้บ่าไหนบ่ได้ดำหัว เปิ้นก็จะไปดำหัว เออ ผู้มีอาวุโส ป้อแคว่น กำนัน ปู่ล่าม ปู่จ๋ารย์ บางตี้ก็ไม้ก๊ำมีอยู่ หลายวัดหลายวา ไม้ก๊ำมีอยู่เน่อ ไม้ก๊ำสะหลีมหาโพธิ์ อย่างวัดบ้านดงหลวง วัดบ้านดงหลวง ตำบลวังผาง อำเภอเวียงหนองล่อง ใก้ๆ บ้านอาตมานี่นะ เปิ้นก็จะเข้ากั๋นวันเนี้ย ไม้ก๊ำ ไม้ก๊ำหลวงเปิ้น บ้านป้อหลวงบัตรกะ เออ บ้านป้อหลวงสมบัติ บ้านน้องเฟื่องฟ้านะ เอาง่ายๆ ว่าบ้านน้องเฟื่องฟ้า ถ้าใผฮู้จักน้องเฟื่องฟ้าก็ เนี่ย บ้านเปิ้น วันนี้ครัวตาน ไอ้อย่างก็ไม้ก๊ำ ไม้ก๊ำเปิ้นเข้าวันนี้ ตะคืนก็หลายตี้นะ ศรัทธาญาติโยม บ้านเวียง บ้านเหล่าปงเสือ ต้นเผิ้ง ตี้ไหนอะพ่อง ตะคืนนี้เข้ากั๋นนักหนา รวมตึงบ้านเฮา บ้านเฮากับบ้านเปิ้นกับหมู่อะ มันตึงทึกๆ ทากๆ เหีย ตะคืน เออ ตี้เปิ้นมี เณร ตะคืนเหล่าเป้าโตยครับ ดอก ตังเหล่าเป้าก็มีเนาะ ตี้เปิ้นมี ตี้เปิ้นเอาลำวงก็ โดยเฉพาะถ้าเปิ้นมีลำวงตั้งไว้ เทคเข้าผสมมาแถมเนาะ มันตึงปด โทโท ธัมโม สังโฆ แต่ละวานี่ฮ้องตุ๊เจ้าลุก ฮ้องตุ๊เจ้าลุก เพราะว่าเถกเขามาเดิกล้ำไป เขาเข้าเดิกล้ำไป ฮ้องตุ๊เจ้าลุก ฮะ บ้านหนุ่มผาจ้อโตยครับ ตะคืน โด บ้านป้อน้อยหนุ่มผาจ้อ ก็ไม้กำเข้า โด กำว่าไม้กำ ศรัทธาญาติโยม เปิ้นก็ถามว่าไม้กำเนี่ยมันมีความหมายจะใดต้านอาจ๋ารย์ เปิ้นถือว่าไม้กำนั้นน่ะ หมายเถิงกำดวง กำจะต๋า กำอายุ กำโจค กำลาภ กำเงิน กำทอง เฮาบ่มีเก๊าไม้โพธิ์ เฮาจะไปกำตี้ไหน มาต้นไม้ใหญ่ประจ๋ำวัดเฮาอะ ไม้หยังก็เอาไปกำเต๊อะ ถ้าเฮาบ่มีไม้ เฮาบ่มีต้นโพธิ์ บ่มีต้นสะหลี เอาไปกำหยังก็ได้ กำลำไยก็ได้ กำบ่าหนุนก็ได้ ต้นไม้ตี้เป๋นหลักชัยของวัดเฮา เฮาบ่มีกำโพธิ์ก็ไปกำต้นหมู่นี้ มันก็จะกำดวง กำจะต๋า กำอายุเฮาไปแหม 1 ปี๋ ปี๋หน้าเฮาก็ตึงได้เปลี่ยนเนาะ ศรัทธาญาติโยม ปี๋หน้าเฮาก็เปลี่ยนใหม่ ก็กำไปแหมใหม่ นี่ก็คือความหมายของกำว่าไม้กำ ไม้กำ มันมีในต๋ำนานก่อ มันมีในต๋ำราของพุทธศาสนาก่อ มันก็บ่มี ถ้าจะค้นหาเอาต๋ำราจากในพุทธศาสนาแต๊ๆ นี่นะ บ่มี มันเป๋นก๋านเพิ่มเติมเสริมต่อก็ขึ้นมา อี้บ่าดาย มันบ่มีในปั๊บของพุทธศาสนา บ่มีในปั๊บของในธรรม ในชาดก ในหยังแต๊ๆ มันบ่มี แต่คนเฮาบัณฑิตนักปราชญ์เปิ้นแป๋งขึ้นมา เปิ้นแป๋งขึ้นมาว่าไม้กำนี่ก็กำดวงกำจะต๋า ก็เลยเป๋นความเจื้อก็ขึ้นมา มันบ่มีในหลักของพุทธศาสนาเฮาบ่มี อันถ้าจะค้นหาจริงๆ เนี่ยมันบ่มีในปั๊บของพุทธศาสนาเฮานี่บ่มี ไปเซาะหาต๋ำนานไม้กำเนี่ย สะพ่องก็มาถามอาตมาว่าถ้าเฮากำ เอาไม้กำไปตาน เฮาได้อานิสงส์นักก่อเยียะ คือถ้าจะอู้ไปแล้วนี่มันบ่มีในต๋ำรา แต่ว่าเฮาก็เปื้อหื้อเฮาสบายใจ๋ เฮาก็บอกว่า เออ อานิสงส์มันจะได้เน่อ อานิสงส์จะได้เถิง 12 กัป เฮาก็ทำหื้อศรัทธาญาติโยมได้สบายใจ๋ ศรัทธาญาติโยมได้ถาม เฮาก็ เออ อย่างอี้กา เยียะ เฮาก็เอาอย่างอี้ แก้กั๋นไปอย่างอี้ แก้กั๋นไปอย่างอี้ เต้าตี้ญาติโยมถาม เฮาก็บอก เออ จะได้อานิสงส์ 12 กัปเน่อ กัปนึ่งก็อย่างตี้ญาติโยมฮู้นะ ก็คือขุดหลุม ขุดหลุมปันวานะ ตี้อาตมาว่าไปกู้เตื้อ คือ 100 ปี๋ไหนเตวดาจะเอาเม็ดผักกาดมาหยอดไว้เม็ดนึ่ง ถ้าว่าเม็ดผักกาดนั้นมันเต๋มหลุม ก็ถือได้ว่ามันได้ 1 กัป ดู ศรัทธาญาติโยมว่า เฮาได้สักกัปก็ปอดีกั๋นเนาะ ชั่วกัณฑ์ กัลปาวสานเนี่ย หมอกัลปาวสาน หรือว่ากัปนึ่งนี่นะ ศรัทธาญาติโยมเหย อากาศก็ฮ้อน วันนี้ตังนอก 42 องศา ศรัทธาญาติโยม 42 องศา เมื่อวันอาทิตย์ตี้ผ่านมา เมื่อวันเหน้าตี้ผ่านมา วันเหน้า วันห่อ วันดานั่นนะ ญาติโยมว่า 45 องศา ญาติโยม ซึ่งฮ้อนแบบตี้เฮาบ่เกยปะ 45 องศา ธัมโมสังโฆ เกิ่ง 50 ไปละ ถ้ามาเถิง 50 องศาอี้เนาะ สมมุตินะ เฮาจะแย่งใด บ่ดีหน้อยไปเหลือน้ำแข็งหน้อยอีกแล้วฮะ 50 องศา แต่มีสิทธิ์จะขึ้นนะ ศรัทธาญาติโยม ปี๋นี้ถ้าฝนบ่ตก มีสิทธิ์จะขึ้นเถิง 50 องศา ธัมโม สังโฆ เฮาบ่เกยฮ้อน มาอย่างอี้ล้ำเหลือ เฮาฮ้อนนักฮ้อนหนา เฮาก็บ่เกิน 37 องศา ก็ว่าฮ้อนเสียตี้ ตังนอกเนี่ย อาตมาเอานาฬิกาไปตั้ง มันบอกอุณหภูมิได้เนาะ อาตมาภาพเอานาฬิกาไปตั้งตี้โต๊ะกิ๋นข้าวของอาตมานะ ตี้หน้าห้องนี่นะ เอาไปตั้งไว้หั้นน่ะ อ๋อ ก่อนตี้ต้านอาจ๋ารย์มหาจะโทรมาหาอาตมา อาตมาลองไปกดผ่อ 42 องศา ศรัทธาญาติโยม ก็ถือว่าฮ้อนเหมือนกั๋น ฮ้อน แต่มันสู้ในวันอาทิตย์ตี้ผ่านมาบ่ได้ 45 องศา โอ้ 50 องศาอี้เนาะ อุณหภูมิถ้าได้ 60 องศา ต๋ายกั๋นหมดอะ ศรัทธาญาติโยม เออ ต๋ายแน่ๆ อะ 60 องศาจะอยู่กั๋นอย่างใด โอ้โห เออ ศรัทธาญาติโยมเอ๋ย เออ เปิ้งมันจะไปกิ๋นข้าวลำจะได้ กิ๋นก้าน้ำ น้ำนี่กิ๋นไปเต๊อะ กิ๋นไปจะปะโถ ล่าต๋ามล่าเฮาขะ เฮาเตียวป้อมได้ ศรัทธาญาติโยม เตียวบ่ได้เพราะหยัง ต๊องเฮามีก้าน้ำ เหลือรถเติมน้ำมันเหรอ ศรัทธาญาติโยม ว่าต๊องเฮาดังความของความ เออ เหลือป้อเติมน้ำมันรถกั๋นน่ะ ต๊องเฮาขยับบ่ได้ ดังความเกวม อ๋อ กิ๋นน้ำนี่กิ๋นแต๊ๆ เลย ศรัทธาญาติโยม กิ๋นน้ำบ๊อบบ๊อบบ๊อบ เข้าบ่เต้าใด อันล้ำเหลือนะ บ่าเดี่ยวสะฮักษาสุขภาพ ของใผของมันเน่อ นึ่งวันนี่นะ ถ้าเถิงเวลาปี๋นี้ ถ้าประมาณเดือนนี้ ถ้าจ่ายก้าน้ำก้าไฟ อาตมาก็คงจะได้กำวัดตวยละ กำก้าวัดหยัง อาตมาใจ๊แอร์กับพัดลมเนี่ย อาตมาใจ๊ขนาด บ่ใจ๊ก็บ่ได้ มันฮ้อนเหลือนะญาติโยม ยิ่งเวลาเฮามาจัดรายก๋าน อย่างเฮามานั่งจัดรายก๋านออนไลน์อย่างเงี้ย มันก็จะได้ใจ๊ตึง เปิดแอร์ก้ามันบ่ได้ก็เอาละ ค้างอื้ออื้อ มันฮ้อนเกิน ก็ต้องอาศัยพัดลมเข้าจ้วยมันแหมแฮงนึ่ง ดู ถ้าบ่อั้นนะ โทรศัพท์เฮาฮ้อนโยกๆ นั่นละ มันก็ใจ๊เป่าตึงเจ้ามัน เป่าตึงโทรศัพท์ตวย เพราะอาตมาจัดออนไลน์เนี่ย อาตมาบ่มีคอม อาตมาก็ต้องอาศัยโทรศัพท์เนี่ย เอาออกออนไลน์ เอาออกเป๋นหน้าไมค์ น่ะ มันอี้ลอ เออ พ่องก็ว่า ก็อาจ๋ารย์ยังบ่อุตส่าห์ไปจัด ก็มันบ่ตัน ก็มันบ่ตัน มันไม่พุทธา ญาติโยมว่า เถิงจะไปก็จะเปื้อจะฮ้องโชเฟอร์ โชเฟอร์มีไหนบ่ฮู้ เออ มันจะไปตัน เวลามันฉุกละหุก ก็ต้องอาศัย เอาไอ้หม้อไว้ก่อนนะ เออ เอาไอ้หม้อไว้ก่อนนะ หม้อไหนก็ใจ๊หั้นก่อนนะ แก้ปัญหาเฉพาะหน้าไปก่อน ศรัทธาญาติโยมว่า ล่ามอย่างถ้าอาตมาจะไปจัดวันนี้ก็ตึงไปจัดบ่ได้ เพราะหยัง เพราะว่าช่วง 5 โมงแลงญาติโยมเปิ้นจะมาทำพิธีอะหยัง บังสุกุลสะเกินหยัง เปิ้นซ้ำนิมนต์อาตมาไว้ตวย เออ เปิ้นจะมาบังสุกุลอีกอะ บังสุกุลดิบก็ว่าบังสุกุลอะหยังก็บ่ฮู้นะ เปิ้นนิมนต์อาตมาไว้ นิมนต์เนาะ บังสุกุล 5 โมง ถ้าอาตมาไป กว่าตี้รถจะมาฮับอาตมา 5 โมงเกิ่ง มันไปตันละหู เดี๋ยวมันก็เป๋นปัญหาอย่างนึ่ง วันนี้อาตมาถ้าไปจัดก็ไปจัดบ่ได้เหมือนกั๋น แต่ก็ต้องเปียโทรศัพท์ไว้ก่อนนะ เปียโทรศัพท์ไว้ก่อน อู้ออกไปก่อน ม่วนบ่ม่วนจ้างมัน เนาะ อ้อ ศรัทธาญาติโยม เมาเอาข้าวแคบข้าวแต๋นมาเคี้ยวแก้ง่อมปากอยู่หั้นเน่อ เออ ง่อมปากแล้วเนาะ เซาะหากิ๋นแคบๆ อะ ตึงวันมันมีบ่กิ๋น อันอี้มันวายแล้วเซาะหาเอามาแงบ แงบ เออ มันมีแล้วเหรอ บางตี้ก็มีละ มีสักแผ่นสองแผ่นนี่หมอกย่ำ เออ วันนั้นขนมปะเลอะปะเตอบ่กิ๋น บ่าเดี่ยวนี้แต่งเอาอัน แต่งเอามาแง่นแงบ แงบแงบ เออ มาเฮาจะไปนั่นเนาะ มากิ๋นอย่าบ่าลำแต๊ มีอย่างเดียวอะ ศรัทธาญาติโยม ถ้าใผมีม่วงสุกก็ยังแควนน้อย กับข้าวก็ยังแควน แต่คนตี้เป๋นเบาหวานก็ยุ่งกั๋นละ น้ำต๋าลขึ้น เออ นั่น กิ๋นนักก็บ่ได้ บ่าเต้าสุกลำก็กิ๋น บ่าเต้ากับข้าวลำ กิ๋นนักก็บ่ได้ น้ำต๋าลขึ้น เออ อย่างใด เอ๊ะ บ่กิ๋นก็ปาก บ่อยากก็ใจ๋ บ่ดักก็ไซ บ่ใจ๋ก็เหี้ยว จ้างกิ๋นก็จ้างแก้ คนโบราณเปิ้นว่า กิ๋นไปก็แก้ไป พ่องก็กิ๋น กิ๋นลาบโจโป บ่าแอ้ เออ พ่องก็กิ๋น กิ๋นลาบป้อมแอ้ละ พ่องก็กิ๋นห่อนึ่งโจปอก๋าน เออ ศรัทธาญาติโยมว่า เอ้ย อี่ป้ออี่แม่เหย อี่ลำเนี่ย เอาละ ศรัทธาญาติโยมเหย โอ้ เอาเน่อ เดี๋ยวช่วงแรกเอาเต้าอี้ก่อนเนาะ ก็เดี๋ยวช่วงต่อไปก็มาอู้มาจ๋ากั๋นใหม่เนาะ เดี๋ยวอาตมาพักยกก่อนนะ เนี่ย เดี๋ยวไปเซาะหาน้ำก่อน จะไปฟังละ ไปขว้างกั๋นเต๊อะเน่อ เดี๋ยวรอปะกั๋นช่วงหลังเน่อ เจริญพร ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จน เครียด กินเหล้า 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 ก็เลยยิ่ง จน ยิ่ง ก็เลิกสิ เหล้าอะ จน เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าถุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง มาปะกั๋นในช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ซึ่งวันนี้ก็ปะกับอาตมาภาพ สามเณรรัก ปัญโญนันท์ มาแตนท่านอาจ๋ารย์ ท่านมหาสมชาติ ชาตะปัญโญ วันนี้มาแตนเปิ้นเนาะ ก็ช่วงแรกสั้นไปหน่อย ช่วงแรกนี่จะสั้นไปหน่อยนึ่ง แต่ก็ไม่เป็นไร ศรัทธาญาติโยมเนาะ เฮาก็มาอู้สาระต่างๆ กั๋นมา เลี้ยวปี๋มงปี๋ใหม่ แล้วใผไปทำบุญไหนพ่อง ใผไปทำบุญไหนพ่อง ใผไปปู๋จาบ้านไหนพ่อง ป้อน้อยป้อหนานเขียนเตียน ไปจิไหนพ่อง เนาะ บางตี้บางแห่งก็ยังบ่แล้วเตื้อปี๋ใหม่ อิหยัง อนิดหน่อยก็ต่อกั๋นไปเหีย เออ พ่องก็แล้วละ วันนี้ก็ฝานบะม่วงกั๋นไปกิ๋น เอาจิน้ำพริกอ้อล้อกั๋นไป พ่องแล้วปี๋ใหม่แล้วมันจ้างอิหยัง เอาม่วงมากิ๋น ช่วงนี้ฮ้อน ยังฮ้อนระอุอยู่เน่อ ศรัทธาญาติโยม แต่บ่ฮู้ว่าวันนี้ฝนจะมีก่อ วันนี้ถ้าบ่มีบ่ตั้งเค้าก็หาวันนี้ บ่ได้ยินฮ้องตังใดโลก น่าจะบ่มีนะวันนี้นะ จะใดจะใดก็ฮักษาสุขภาพร่างก๋ายกั๋นพ่องเน่อ อากาศมันเปลี่ยนแปลง บัดนี้เป๋นหวัดเป๋นไอกั๋น เจ็บคอกั๋น มันจะมีหั้นหมดเนาะ อี่ป้ออี่แม่เนาะ วันนี้ก็จะได้นำเอาสาระต่างๆ มาอู้มาจ๋าศรัทธาญาติโยม วันนี้ก็จะเป๋นเจี้ยเล่าเน่อ เป๋นเจี้ยเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น ก่อนตี้จะมาวางสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋นเนาะ ก็ได้นำเอาเกร็ดเล็กเกร็ดน้อย เดือนเจ็ด เสียเสาร์กับผัดเน่อ อย่างวันพูกนี่เป๋นวันเสีย วันพูกนี่นะ เป๋นวันเสียประจ๋ำเดือน เสาร์กับผัด เดือน 3 เดือน 7 เดือน 11 โสรีกุรุ เสียเสาร์กับผัด บ่ดีทำก๋านมงคล อันเดือนเจ็ดนี่ป้าซื่อๆ ใผก็บ่ทำก๋านมงคลเนาะ เดือนเจ็ดนี่คนโบราณเปิ้นว่านกบ่แป๋งฮัง เออ คนโบราณเปิ้นว่านกบ่แป๋งฮัง เปิ้นจะแป๋งสาลีตี้นอน สมัยตะก่อนเนาะ เปิ้นจะยัดสาลีตี้นอนนี่นะ ยัดสาลีนี่นะ เปิ้นก็บ่ยัดเน่อ เปิ้นก็บ่แป๋ง เดือนเจ็ดตึงเดือนนะ มีก้าปั้นงิ้วไว้ โอ้ ศรัทธาญาติโยมตะก่อน ใผได้แกะงิ้วพ่อง เฮาใส่งิ้วดิบมาเนาะ หน่วยงิ้วนะ หน่วยงิ้ว หน่วยนุ่นนะ เฮาเอามาตากไว้ มันแห้งแล้วบ่ เฮามาบุบ เอามาบุบแล้วก็แกะ แกะเอายวงมัน ตึงเม็ดมัน เอาใส่ในกระสอบ เอาใส่หยังไว้ ก็ลมมาก็หยังว่าเนาะ ปิ๋วเข้าฮูดัง งิ้ว ยุ่งนะ งิ้วนี่นะ ปิ๋วเข้าฮูดังวุ่นๆ มาแกะมาหยัง เอายวง เอาตึงยวงตึงในเม็ดในมันนะ แล้วก็มาปั่นเอาเม็ดในมันออกเมื่อลูน มาปั่นเม็ดในมันออก แล้วเปิ้นก็เอาไปยัดสาลี ยัดหมอน หมอนบ่าเดี่ยว หมอนบ่าเดี่ยวกับหมอนตะก่อน หมอนตะก่อนทำด้วยงิ้ว ด้วยนุ่น งิ้ว เปิ้นจะยัด เปิ้นหามื้อหาวันก่อนเน่อ เปิ้นจะแป๋งหมอน จะแป๋งสาลีนี่ เปิ้นบ่ใจ้นับได้นับแป๋ง บ่าเดี่ยวนี่เฮาบ่ต้องว่า บ่าเดี่ยวมันเป๋นใยสังเคราะห์ ใยป่าเป๊า ใยหยัง เอามาแป๋งตี้นอน เอามาแป๋งหยัง บ่ต้องใจ๊งิ้ว เออ มันก็สะดวกสบายกับไปอย่างนึ่ง สมัยบ่าเดี่ยวชอบความนุ่มความนวล สาลีงิ้วเฮานี่ก็นวลเหมือนกั๋น แต่ต้องเอาไปตากแดดเหียก่อน เอาไปตากแดดนี่มันจะนวล เอามาปู โอ้ นอนม่วน คนสมัยบ่าเดี่ยวว่า โอ้ มันบ่าละนะ สาลีงิ้วนี่บ่เอา เพราะสาลีฟองน้ำดีกว่า สาลีฟองน้ำ สาลีใยบ่าเป๊าดีกว่า มันเป๋นคนละยุคคนละสมัยกั๋น สมัยก่อนเฮาแกะงิ้วกั๋นเนาะ อี่ป้อ อี่แม่เอ๋ย เป่า ไปเยี่ยวหาสาว ได้เป๋นแฟนก็ย้อนแก้งิ้วนะ เนาะ แม่เลไล อัน ต้านอมรนิเวศน์เนาะ แม่เลไลเนาะ แต๊กำแต๊ฮะ คนเฮาจะอู้กั๋นนี่นะ ไปอู้กั๋น ไปหันกั๋น เป๋นตั๋วป้อตั๋วแม่ก็ไปแก้งิ้วนั่นนะ เออ ไปแก้งิ้ว จ้วยกั๋น เมื่อค่ำเมื่อคืน จะอยู่เมื่อวานแก้งิ้ว บ่าวต่างบ้านเปิ้นมาหันเข้าใส่ อะไรนี่ นุ่นเหรอ เออ แต่ก่อนเปิ้นแก้งิ้วกั๋นนะ สมัยก่อนแก้งิ้วกั๋นหรอก เอางิ้วมาตากแห้งแล้วก็บุบ บุบแล้วก็แกะ เอาไส้มันออกเหีย เอาตึงเม็ดใน ตึงเม็ดนั้นนะ เอาใส่กระสอบไว้ ทีนี้พอรถปั่นเปิ้นมาก็ปั่น เปิ้นมาปั่นเอา ปั่นเอาไอ้นั่นน่ะ ไอ้หยังก็ ปั่นเอาเม็ดในมันออกเหีย เหลือก้ายวงมัน ยวงมันก็เอามาแป๋งอันนั้น แป๋งสาลี แป๋งตี้นอน เปิ้นจะบ่ยัดงิ้ว เปิ้นจะบ่ยัดตี้นอน เปิ้นจะบ่ยัดหมอน เดือนหยังพ่อง เดือน 7 เดี๋ยวเนาะ เดือน 3 เดือน 5 เดือน 7 เดือน 9 เดือน 11 เดือนเกี๋ยง แต่เปิ้นจะเน้นในเดือน 7 อย่างเดือนบ่าเดี่ยวเนี่ย เปิ้นจะเน้นกั๋นว่าเปิ้นจะบ่ยัดตี้นอน เปิ้นจะบ่ยัดหมอน บ่แป๋งหมอน บ่แป๋งสาลีกั๋น เดือน 7 เปิ้นว่านกบ่แป๋งฮัง บ่าเดี่ยวนี้นกมันก็ตันสมัย นกมันแป๋งฮังหมดอะ บ่าเดี่ยว แต่ก่อนเดือน 7 นี่มันแป๋งแต๊นะ มันตึงแป๋ง มันอยู่ฮังเก่ามัน บ่าเดี่ยวนี้ก็บ่าเดี่ยวนกแป๋งฮังแล้วโลด ต้านอาจ๋ารย์ เออ นกมันก็ตันสมัยเหมือนคนเฮาเนาะบ่เฮ้ย มันก็ตันสมัยกั๋น ก่อนเปิ้นแกะงิ้วแกะหยังนะ เดือน 6 เดือน 7 มานี่ แกะงิ้วไว้ เอาไว้ยัดตี้นอนเดือน 8 ปู้น วิถีชีวิตเฮาเปลี่ยนไปเนาะ สมัยแต่ก่อนไปอู้สาว ไปเยี่ยวสาวแกะงิ้ว เยี่ยวสาวเสียบยา ไปเยี่ยวหาสาวต๋ำข้าวนี่ บ่ได้ก็ไปตั๋วป้อตั๋วแม่ก็ย้อนยานะ งานอย่างเงี้ยนะ เออ แต๊บ่แต๊อ้อ ถ้าใผแต๊โทรมาเฮาเน่อ ตะกี้ว่าจะเล่าเจี้ยหื้อฟัง มันไปตี้อื่นติ๊กๆ อะ ศรัทธาญาติโยมอาตมานะ มันไปตี้อื่น ไปตางหน้าติ๊กๆ อะ จะเล่าเถิงเรื่องลุงมาไปเวียง เจี้ยเปิ้นนะ ลุงมาไปเวียง สุมาเน่อ ไปตัดจื้อลุงมาตี้ไหนสุมาเน่อ ปู้นนะ เมืองบาระบะทะปู้น บ่ใจ้ในเขตบ้านเฮา ลุงมานี่ เปิ้นไปเอี่ยวเวียง สมัยนั้นเปิ้นเก็บก็คงจะบ่กี่บาทนะเนาะ เก็บบ่กี่บาทอะ ไปเอี่ยวในเวียง เปิ้นอยู่บ้านนอก ไปเอี่ยวเวียง สมัยแต่ก่อนเปิ้นบ่ใจ้ว่าเจียงใหม่ สมัยก่อนเปิ้นฮ้องไปเอี่ยวเวียง จะไปเวียง โอ้โห มันคึมันนักเน่อ กำว่าไปเวียงนี่นะ บ่าเดี่ยวไปไหน ไปเจียงใหม่ ผ่อมันบ่ใค่มีมนต์ขลัง สมัยก่อนไปไหน ไปเวียง โอ้ โจคดีของเปิ้นนะ ได้ไปเวียง เปิ้นมีเงินน่ะ จะไปเมืองกอก ญาติโยมฮู้จักก่อเมืองกอก เมืองกอกก็คือกรุงเทพฯ นั่นนะ สมัยก่อนว่าจะไปไหน จะไปเมืองกอก มีเงินได้ไปเมืองกอก นั่งหยัง นั่งเฮือเหาะไป ญาติโยมฮู้จักก่อเฮือเหาะ เฮือบินนั่นนะ เฮือบินนะ คนแต่ก่อนว่านั่งเฮือเหาะไป อันนี้กำโบราณกำเมืองกระดิกกระดำเลยนะ จะไปเมืองกอกนี่อะ สมัยแต่ก่อนจ้างซอ ชุดพวกเกี้ยวตาไหลเขา แม่ขันเกี้ยวดอยหล่อเขานี่ แม่ขันเกี้ยว เปิ้นจะไปอัดซอ เปิ้นจะต้องไปปู้นนะ ไปเมืองกอกปู้น ไปอัดเมืองกอกปู้น อาตมาจ๋ำ เสียงเต็กเง็กส่วน ห้างแผ่นเสียงเต็กเง็กส่วน เมืองกอกปู้นนะ ไอ้กรุงเทพฯ ปู้นน่ะ สมัยก่อนมีตี้อัดเทป อัดแผ่นเสียง สมัยก่อนวงดนตรีนี่ วงดนตรีศรีสมเพชร เปิ้นก็ไปอัดตี้เมืองกอกนั้นน่ะ ไปอัดตี้ห้างเต็กเง็กส่วนสมัยก่อน ดังกระหึ่ม มาจ๋นเถิง ณ ปัจจุบันนี้ ลุงมานี่ก็ไปเวียง ไปเอี่ยวเวียง มันก็อย่างว่านะ คนบ้านนอกเฮานี่ ถ้าไปเวียงนี่ มีสตางค์เต้าใด มีอะหยังสนใจ๋ซื้อ มีอะหยังสนใจ๋ซื้อ ซื้อติ๊กๆ กิ๋นติ๊กๆ บ่ฮู้จักถูกจักแปงอย่างคนสมัยก่อน หันอะหยังก็ซื้อ เอาเข้าสตางค์เหลือน้อยแหละ สตางค์เหลือน้อย โอ้ กึ๊ดไปกึ๊ดมา เอาสตางค์เหลือน้อย จะมีรถปิ๊ก จะมีก้ารถปิ๊ก ซ้ำใค่อยากกิ๋นข้าว ไปซื้อกิ๋นก๋วยเตี๋ยว แต่ก๋วยเตี๋ยวจะถ้วยเต้าใดบ่ฮู้อะ ลุงมาจ่ายไปแล้ว มันนับผ่อสตางค์ ซ้ำมาก๋วยเตี๋ยวร้านนั้นซ้ำมาลำเหรอ ก๋วยเตี๋ยวอาแปะ ก๋วยเตี๋ยวเจ๊กเปิ้นขาย ก๋วยเตี๋ยวร้านนั้นก็ซ้ำมาลำอีกอะ อยากกิ๋นแถมถ้วยก็กั๋วมีสตางค์หื้อก้ารถ ลุงมานี่อย่างใด สุมาญาติโยม ขอสุมาอภัยอย่างแรงเน่อ มันบ่จ้างเยียะใดนะ ลุงมานี่ จะกิ๋นแถมถ้วยก็กั๋วมีสตางค์ก้ารถ กั๋วสตางค์บ่กุ้ม เยียะใด บ่กิ๋นเน่อ ก็บ่อิ่ม อาจจะเอาถ้วยก็มีสตางค์ จะกิ๋นแถม จะบ่กิ๋นเน่อก็ ก๋วยเตี๋ยวถ้วยนะ ก๋วยเตี๋ยวร้านนั้นก็มาลำแต๊ลำว่า เยียะใดดี ลุงมาก็แก้ปัญหาเฉพาะหน้านะ หลกขนน้ำแข็งเข้าใส่ถ้วย สุมาญาติโยมอีกเถอะ หลกขนน้ำแข็งกับขนเก๊าแฮ้มันน่ะ ใส่ถ้วยเต็มถ้วย แล้วแต่งเอะอะโวยวาย อาแปะ มานี่ก่อน เนี่ย เฮ้ย ร้านนี้ยังสกปรกอีกเนี่ย เห็นเหรอ ไอ้เจ๊ก ร้านขายก๋วยเตี๋ยวไปหัน ไอ้ยา มันมีอะไรยังไง บ่ฮู้นะ เอ๊ะ อุ้ย อาตึงมาซ้ำแล้วกู เออ บ่มาแล้วกู ร้านนี้สกปรกเนี่ย เจ๊กนั่นแตะมือ ลืออย่าเสียงดังไป ลืออย่าเสียงดังไป เดี๋ยวอั๊วจะทำให้ใหม่ โดยไม่คิดสตางค์ เออ ในตี้สุดมันก็ได้กิ๋นฟรีถ้วยนึ่งอะ ซ้ำได้นักเหลือถ้วยแรกตี้อันลุงมาซื้อกิ๋นก่อน เออ อ่ะ มันปัญญาเอาตั๋วรอดมานะ เออ เข้าๆ เออ เปิ้นจะเก็บก้ารถ สมัยนั้นเปิ้นจะเก็บก้ารถ ขาปิ๊กไปแหม 20 สตางค์ลุงมามันเอี่ยวแล้วเนี่ย มันเหลือ 20 ป๋าย ซื้อก๋วยเตี๋ยวเหีย ซื้อก๋วยเตี๋ยว 5 บาท ไอ้เต้าเนาะ ก็เหลือ 15 มันบ่กุ้มเนี่ย เอาเยียะใด เตียวแหละ เตียวตั้งแต่ในเวียงไปเถิงบ้านอีโทรหาโฮแฮ ไปขอกิ๋นน้ำอุ๊ยแว่น อุ๊ยแว่นก็บ่หื้อกิ๋นน้ำ เรื่องนี้จะแต๊บ่แต๊ก็บ่ฮู้นะ เปิ้นเล่าหื้อฟัง มันเป๋นเจี๊ยะก้อม เออ เปิ้นเล่าหื้อฟัง อาตมาก็เอามาเล่าเยียะเนาะ มันจะเหมือนนั้น เพลงของลุงพล พรหมแดนเนาะ มันจะมาคล้ายๆ กั๋นเนี่ยนะ เพลงของลุงพล พรหมแดนนี่หยัง ลุกจากโคราชไปกรุงเทพฯ จะกึ๊ดเต้าใด เอ รถแอร์นี่มันนุ่มแต๊แฮะ ขนาดมันไป ขนาดมันไปแต๊ๆ ยังกับจอดอยู่เฉยๆ อะ เอ๊ะ ก็มันก็จอดนะกะลุง ตี้ลุงได้ยินมาเสียงแอร์ลู่ ไปถือว่าคิดค่าโดยสารเต้าใด 20 บาท เอาหื้อเปิ้นซิม โอ้ ก็ 20 บาทนะ บ่ ใจ้ 10 บาทนะลุง เออ คิงก็มา ฮากก็มา เอาคนละ 10 ก็ถูกแล้วเหรอ ก็ผมเป๋นคนขับนี่ ลุงจะหื้อผมออกตางค์ได้ไยอะ เออ โอ้ คนขับคนเคิบก็บอกว่า มาตวยกั๋นก็ต้องออกตวยกั๋น เอาตางค์หื้อเปิ้นอีกซิม ซ้ำไปนั่งร้านขายข้าวแก๋ง คนนั้นเปิ้นก็บอก ช่วยกินหน่อย ช่วยกินหน่อยหน่อย เออ ลุงเพลินพรหมแดนไปหวดของเปิ้นเสี้ยงหมด ช่วยกินหน่อย ช่วยกินหน่อยเนาะ เพราะเปิ้นจะว่าอั้นเนาะ ในกรุงเทพฯ สมัยแต่ก่อนนะ เปิ้นบ่ใจ้ขายของหรอก เปิ้นบ่ฮ้องขายของหรอก ช่วยกินหน่อย ช่วยกินหน่อย ลุงเพลินก็นึกว่าเปิ้นหื้อฟรีก็โจดอะกะ โจด เปิ้นหมดลึง ลุงกิ๋นหยังไปพ่อง ไอ้ลุงนี่นะ ลุงก็กิ๋นอันนี้ไป ไอ้หยังก็ไข่กบไข่เขียดนี่สามถ้วย ญาติโยมฮู้จักไข่กบไข่เขียดก่อ ก็เม็ดแมงลักนั่นนะ เออ ลุงหวดไปสามถ้วย แล้วก็หยัง ไอ้ก้อนคอลอแคแร่นั่นนะ ไอ้ก้อนออบล็อกแอมแล็บเต้าขี้ม้านี่ 10 ก้อน ญาติโยมว่าหยัง ก้อนออบล็อกแอมแล็บเต้าขี้ม้า ขนมไข่หงส์ ขนมไข่เหี่ยบ้านเฮาน่ะ เออ กิ๋นของเปิ้นเสีย 10 ก้อน ไอ้แผ่นกะเล่อกะล่าเหมือนกระด้งฟัดข้าวนั่นแหม ห้าแผ่น ข้าวเกรียบ เออ ไอ้แท็กซี่นั่นสามขวด เปิ้นกึ๊ดเอา เปิ้นกึ๊ดเอา 400 ป๋าย เอ้า ก็บอกหื้อลุงว่าจ้วยกิ๋นหน่อย จ้วยกิ๋นหน่อย เป๋นบ้านลุงเปิ้นบ่เก็บลู่ ประมาณ ไปแล้วอีนางเหย มีตังค์ ตังค์มีสักบาท โล่น โล่นไป โล่นไป ไปถาม รถคันนี้จะจาก อะหยังกะ จากกรุงเทพฯ จะไปโคราช กึ๊ดเต้าใด กึ๊ดเอา 150 ก้นลุง ถ้ายืนไปหรอก ก็ลุงจะยืนหยังอะ ก้นลุงเป๋นฝี ลุงจะนั่งหรือว่าจะยืนก็ 150 เอาลุงไปเต๊อะ เนี่ยเหรอ แต่มันมีก้ารถปิ๊กอะ มันมีก้ารถปิ๊ก ประมาณอยากกิ๋นข้าวละหิวข้าว ไปจุกิ๋นร้านเปิ้น มาถามลุงจะเอาอะหยัง ก๋วยเตี๋ยวผัด ก๋วยเตี๋ยวเป็ด ข้าวผัด ราดหน้า ขาหมู แต่งไว้เจิงหน่อย ลุงก็หากิ๋นมานี่ ตังร้านปู๊นเปิ้นหื้อลุงกิ๋นฟรี ร้านอะหยังมาหื้อลุงกิ๋นฟรี ก็คือหมู่โคราชจะมาทัศนาจร จะมาแวะกิ๋นข้าวเตี้ยงเนี่ย มาแวะกิ๋นข้าวตอนเนี่ย ร้านไหนลำถูกใจ๋ก็จะกิ๋น ไอ้เหรอ เอา อาแปะนั่นก็ดีใจ๋เด้อเนอะ เอาลุงก็จิมร้านผมก่อนกั๋น รับรองนะ ลำนะ แฮ่มันอิ่มมาอยู่นะ เล่มันเน็ตนะ อ่ะก็ อ่ะ เอามาจิมอย่างละ เอามาจิมอย่างละถ้วยสักห้าถ้วยก็แล้วกั๋นไป ตุ๊ อันน่ะจิมนะ ห้าถ้วยเหย ป้อยแม่เหย กิ๋นอิ่มแล้ว เอาละ มีก้ารถปิ๊กกั๋นละ เนี่ยใด เปิ้นขึ้นรถทัวร์ไปจุถั่วดิน เปิ้นขายถั่วดิน จุขายถั่วดินว่า จะเอาถั่วดินไปขายไหน ก็บ่ฮู้ตี้ขายนะ ผมขายนะ มีใผซื้อ ไปซื้อขายบ้านลุงก่ะ บ้านลุงก็เล่าปะเตอยัง ปิ๊บละ 100 ก่อน ลู่กั๋นขาย ลู่กั๋นซื้อบ่หวาดบ่ไหวหรอก จุ เปิ้นนั่งรถทัวร์ มานั่งรถทัวร์ เออ เอาปอมา ไปเถิงอะ เออ ไปเต๊อะไอ้นาย รถบ้านลุงอะ รถมันเข้าไปบ่เถิง แถวนี้เขาก็ปลูกกับบ่ถั่วดินนะ เอาไปขายบ้านคิงไป เจิงว่าเน็ตแน่ อ่ะ เป๋นเกี้ยเป๋นอย่างตลกโปกฮากั๋นไปเนาะ เล่นเล่นหนัวๆ กั๋นไป เอาละ เดี๋ยวอาตมาจะวางสายผ่อเนาะ วันนี้จะมีใผฟังเฮาพ่อง เออ 083 761 1775 เนอะ 089 เนี่ยอาตมาใจ๊ออกหน้าไมค์ 089 เนี่ยอาตมาไม่อนุญาตให้ใผโทรสักคน อาตมาใจ๊ออกหน้าไมค์เน่อ อี่ป้ออี่แม่เหย ถ้าจะโทรมา โทรมานี่ 083-761-1775 โทรมาเน่อ เอ๊ะ อาตมาอู้ไป ยังบ่มีใผฟังก่อหา ลองโทรมาเน่อ มีใผฟังก่อหา เนี่ย ลำปางหนา มีไหนหมด เออ มีก่อ ถ้ามีก็โทรเข้ามาเน่อ อี่ป้อแม่เหย ต๋อนนี้บ่าย 4 โมงกับ 27 นาที ลองโทรมาเน่อ เอาเปิดสายหื้อแล้วนะ เออ แล้วปี๋ใหม่มาละ งานครบต๋าก่อหา เออ นอนก่อน อ้อฮอบแอฮบ เจริญปอน เจ้า ไหว้สาเจ้าลูกเหลน อ้าว อี่แม่โทรจากตางใด แม่พิสมัยนางแลเจ้า อ้าว แม่พิสมัยนางแล สุมาเน่อ โยมแม่ปิดวิทยุก่อน แม่ปิดแล้วเจ้า ปิดแล้วเนาะ แม่พิสมัย เจ้า ว่าจะใด บ่อยู่เลยนะเจ้า หลังเจ้าแม่ไปเอาจะฆ่า โอ้ ก็ เดี๋ยวก่อน เดี๋ยวก่อน จะไปโต้ษกะถาบ่ได้ ลูกเณรบอกว่าถ้ามันหันมันบ่เป๋นเรื่อง หื้อว่าไปก่อน แม่เอาความมันมาแล้วมันแก้บ่ได้ เจ้า แม่บ่อยู่บ้านแล้วนะนะ เออ อยู่บ้านนั่นแหละ ต๋อนนั้นก็อยู่เนาะ ครับ โอ้โห นะ เออ เว้ย เสียหายนะ ลุงเณร โอ้โห ตึงไว้หาเรา วันนั้นวันตี้ 12 นะเจ้า ยังแต่งยังบ่แล้ว แต่หลังคามัน ยังบ่แล้วเจ้าเนาะ เจ้า เจ้า เออ เว้ย เออ ลุงเณร ลุงเณร เออ ไปอยู่ในนี่เดียวหมดแล้วนะ ต๋ายแล้ว ต๋ายแล้วเว้ย แม่ยินลุงเณรว่าอย่างเนาะ ฮะ เออ อย่างเนาะ ต้นลำไยเนี่ย เอาหักขึ้นมาบนนี่เนาะ เออ ปื๊ดหักขึ้นมาบน โอ้ ลมหนักแต่นะว่า มันลมนี้ ลมหนักกว่าเจ้า วันนั้นมันมาเป๋นลมปั่นน่ะ วูบเดียวบ่ได้ มันก็มาบ่แฮง มันมากำเดียวนะ เจ้า วูบ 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 แล้ววันนั้นก็เล่นเอา มันประจวบกับรถจนเสาไฟ โอ้โห เล่นไฟดับจ๋นว่า แต่แม่ก็ขอบคุณ ขอบคุณแม่นี่นะ ขอบคุณทางไปหมดแล้วเนาะ ครับ ตรงนี้ก็บ่มีแล้วเนาะ ตรงนี้เนาะ ครับ แต่ก็ยังไหว้อยู่ ไหว้สาอยู่ อีโจโจ้ อีโจโจ้แล้ว เออ เนาะ เจ้า เจ้า จะได้กำลังใจ๋เน่อ ยินดีโยมแม่พิสมัย นางแล เจ้า ครับ ไหว้สาเจ้า โอ้ ลำปาง เออ อีสวาสุ ของลูกเณร เออ หลังคาแม่ไปบ่ฮู้กี่แผ่น เออ เว้ย แม่เอ๋ย ถ้ามันมาใก้แล้วเอาอะหยังก็ได้อะ ขนาดของเจ้ามัน มันย่อมฟัง ไม่ว่าเจ้ามันเป๋นต้นตำรับคาถา มันซ้ำลองดีกับเจ้ามัน ม่วงเฮา เออ บ่าลำไยเฮาไปหมด ปี๋แล้วนะ ปี๋นี้นี่มันบ่มีลำไยละ ปลูกบ่าม่วงแจ้ไว้นี่ต้นนี่ ปลูกบ่าม่วงแจ้ไว้นี่ต้นนี่ แตงจ้อน่ะ ตึงบ่คุยมัน ปล่อยมัน เอาว่าจะได้กิ๋นว่าจ้อ ม่วงน้อยจ้อ จ้างมัน อย่าไปคุยมัน ปล่อยมันหั้นนะ เออ ละมันไว้หั้นนะ จะไปคุยไปหยังมัน 083-761-1775 ลำปางมาหนึ่งสาย แม่ศรีทอน แม่ศรีทอนไปตี้ไหน แม่ปราณี มม ไปไหน ป้อบุญศรี ยานาค ป้อน้อยบุญปัน มโนคร ป้อน้อยบุญปัน เออ ปี๋นี้ขอกิ๋นบ่าตื่นพ่องเน่อ บ่าตื่นหลวงนะ แม่บัวพัด กุลาน แม่สมพัด แม่ย้อย แม่สุพิษ แม่ย้อย มีไหน มา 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 โดกไล่ฮ้องหมู่เดียวกั๋นหมดอะเน่อ เออ มีก้าแม่พิสมัยก็ ลำปางนะ เออ มีใผแถม แม่หยังก็ แม่เย็น หยังก็ ศรีหมวดเก้า แม่ศรี บ้านเขื่อนยาง เนาะ ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ ยายพรป่าเส้า แม่พรป่าเส้า สุมาเต๊อะ ปี้พิสมัย วิไลศักดิ์ โทรมาเน่อ ปี้พิสมัยเสียงหวาน ถ้าได้ฟังเนาะ โทรมา โทรมา โทรมาหื้อก๋ำลังใจ๋กั๋นพ่อง ใผก็ได้เน่อ ปี้พิสมัย คงงาม บ้านนอตอนหยอก นั่นกะ อันสายใต้เฮาฟังได้แล้วเน่อ ศรัทธาญาติโยมดอยหล่อจอมตอง แต่ว่าภาคก๋างวันนี่ก็คือสะเดี่ยวเหี้ยว ภาคก๋างวันเฮาก็คือสะเดี่ยวเหี้ยว ก็คือบ่ได้ฟังเตื้อ ก็คือเป๋นภาคก๋างคืนตั้งแต่ 5 โมง 40 เป๋นต้นไป 5 โมง 40 จ๋นเถิงเตี้ยงคืน แล้วก็ตี 2 ตี 2 เถิง 9 โมงเจ๊าเนาะ เฉพาะสถานีห้วยตองสักเฮานะ สายใต้เฮานะ ดอยหล่อ จอมตอง สันป่าตอง ป่าซาง บ้านโฮ่ง แต่ถ้าภาคก๋างวันนี่ก็โนเวย์ เซเว่นเวิลด์เหมือนกั๋นนะเน่อ มีก่อแห โอ้ หยัง เออ เปิ้นไถ่จังเฮาละ เออ มีโทรมาสายเดียว มีไหนหมด เอ้ย น้อยใจ๋อกเน่อ น้อยใจ๋อกเน่อ เออ มีห้อยลาเจ๊าแล้วนะ 083 761 1775 อ้าว โทรเข้ามาเน่อ ฝางแม่อาย ไชยปราการ แม่จันโสม มณีจักร ไปเหี่ยวปี๋ใหม่ไหน ข้าวหนมจ๊อกเหลือก็เอาทอดโว้ย ขนมจ๊อกเหลือก็เอาแกะทอดเน่อ ข้าวหนมจ๊อกเหลือเอาแกะทอด มีก่อแห เออ มีในสตี้ โอ้ มีอยู่ หือ ต้องอี้ก่อจ๊ะ ต้องอี้ก่อเนาะ เจริญปอน ไหว้สาเจ้า แม่สมบูรณ์ บ้านใหม่ศิลาทอง อำเภอเมือง จังหวัดลำปาง แม่สมบูรณ์ เออ อี้แก เดี๋ยวมีใผแล้วเขาจะเปิด มีใผเขาจะเปิดแล้ว เขาเปิดไปไหนแล้ว เราก็ได้ยินกั๋นน่ะ เออ ก็มีใผโทรเนี่ย มีใผโทร ก็กั้นกะ หมู่เขาเขาแม่ก็เลยบ่ได้ยินนี่หว่า เออ เออ ช่วงนั้น ช่วงนั้นนะ ก็แล้วก็ได้ยินว่าหมู่อะเนาะ ก็ใผจะไปมีก๋ำลังจิตก๋ำลังใจ๋ แม่บ่มีทุกคนน่ะ ก็นั่นแหละ ก็นั่นแหละ เออ เออ แล้วก็ไปดีเนาะ ไห้ก็ไห้บ่ออกอะ ไข้หัวก็ไข้หัวบ่ออกอะ แม่เหย ไปสู่สุคติของเปิ้นนะ เปิ้นไปดีแล้ว ครับ แม่ ก็ เวลาเฮาก็ไปตวยหา น่ากะ เถิงเวลาเฮาจะได้ไปตวยหาเนาะ เจ้า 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 แล้วเปิ้นไปอยู่ปู๊นท่า ไปแป๋งบ้านแป๋ง เออ เรานะ เฮาก็ไปอยู่ตวยกั๋นเลย น่ากะ เฮาก็ได้แป๋งบ้าน น่ากะ เออ โอ้โห ก็ยังเมืองมนุษย์เนี่ยเนาะ เออ ก็เฮาก็บ่ฮู้แน่ เออ แต่อู้ แน่ บอกให้แม่มันอยู่อัน นะ มันจะปะกั๋นก่อ เพราะว่าบางทีมันก็เมินล้ำเมินเหลือ เออ เอา ยินดีแม่เน่อ เจ้า เจ้า ยินดี เจ้า เจ้า ยินดีแม่สมบูรณ์ บ้านไร่ศิลาทอง เจ้า แม่ สมบูรณ์ เจ้า บ้านไร่ศิลาทอง เจ้า เจ้า เออ แม่วางสายหื้อจิม เพราะมีสายเข้ามา เจ้า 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 มีสายเข้ามาเน่อ อี่แม่เหย เออ เจริญปอน เอ๊ะ เดี๋ยวก่อน อันนี้เบอร์ตุ๊กปี้จะไม่ได้ลั่นนะครับ น้องเบี้ยวเนาะ ครับ โอ้ วันนี้ฟังอยู่ครับ เพิ่งมาฟังเป๋นวันแรกนะครับ ไปแป้มาครับ โอ้โห เอ๊ะ วันนี้เอี่ยวดีเด้อ ไปบ้านเพื่อนมาครับ ถ้า ไปบ้านเพื่อนมา เออ บุญมาฝากเด้อ อ๋อ สาธุ สาธุ อนุโมทนา ไปตั้งแต่วัน ตี้อันเนี้ยก็วันตี้ แต่ว่าวันซืนน่ะ นั่นน่ะ ครับ ไปปี๋ใหม่เมืองตี้ปู๊นครับ โอ้ ไปปี๋ใหม่เมืองตี้บ้านเปื้อน ครับ พอดีไปก็ไปร่วมบุญไปเปิ้น ไปก็ไปแอ่วบ้านเปื้อนเลยครับ ครับ ครับ ตางบ้านยายเปิ้น แต่ว่านี่เปิ้นมีดำหัวนะ อ๋อ แต่ว่าเปิ้นมีดำหัวเสร็จสิ้นไปละนะครับ ครับ ไปตั้งแต่วันตี้ 14 ของปี๋นี้ครับ มาเถิงโดยตรงครับ ครับ เอาบุญมาฝากไว้นะครับเนาะ ครับ เออ อนุโมทนา ได้บุญกั๋นทุกคนเนาะ ทุกคนเนาะ ครับ ครับ ไหว้สาครับ สวัสดีครับ อันนี้ก็น้องเบี้ยวเน่อ น้องเบี้ยว น้องเบี้ยว นักร้อง น้องเบี้ยวนี่ก็เกยมาบ้านอาตมาอยู่เตื้อนึ่ง เออ ก็เป๋นนักร้องแน่ เสียงดี ตุ้ยปีดีงาม เออ เปิ้นว่ายังน้ำหนักลดไปแล้วนะอาจ๋ารย์ หยัง โอ้ น้ำหนักลดไปจักหลายกิโล ขนาดลดแน่ น้องบ่ซื่อหยัง เออ บ่ใจ้น้อยๆ เตื้อแน่ เฮาเข้าโอบยังบ่แป๊เตื้อ นึกเปิ้นยังว่าเปิ้นลดน้ำหนักแล้ว อ้าว มีอยู่ก่อหา 083 761 1775 เอาโทรเข้ามาเน่อ กราบสวัสดี น้องบ่ซื่อวันปี๋ใหม่เฮาเหมือนกั๋นนะครับ น้องบ่ซื่อนี่เนาะ น้องบ่ซื่อ น้องเบี้ยวนี่เนาะ เออ มีอยู่ก่อหา มีโทรเข้ามาเน่อ เอ๊ะ ฝางแม่อายชัยปราการหยังเงียบปิ้ง แม่แจ่มก็เงียบปิ้ง แม่หยังก่อเนี่ย แม่ขันแก้วตังสาม เออ แม่ขันแก้วตังสาม โทรมาพ่องเน่อ แม่แจ่มอะ แล้วก็หลายตี้หลายตางเน่อ โทรเข้ามาพ่อง จะไปป่วยหื้อกั๋นง่อมคนเดียวแน่ ง่อมคนเดียว มันอู้คนเดียวไป เดี๋ยวเขาก็ว่าเมาะ เออ มันเต็มวะเนี่ย เฮานั่งจัดเนาะ มันก็จ๋ำเป๋นต้องสภาวะมันจำยอม อีแม่เหย เจริญปอน นมัสการหลวงพ่อแม่บัวเย็น ศรีหมวดเก้าเจ้า แม่บัวเย็น ศรีหมวดเก้า โอ้ เดี๋ยวก่อน แม่ปิดวิทยุก่อนลูก อะหยังล้ำเหลือ เดี๋ยวก่อนเน่อ แม่บัวเย็น ศรีหมวดเก้า ปิดวิทยุก่อน แม่ปิดวิทยุก่อน นั่น ครับ แม่ว่าจะได้ ต้อนก่อบ้านลูกเหม็น วัดลูกเหม็นน่ะ ฮะ ฮ้อนก่อ โอ้โห บ่ว่ามาเนาะ ฮ้อนก่อ ว่าจะไหนฮ้อน อยู่ไหนก็บ่ได้ เออ ก็วันนี้ 42 องศา เออ เมื่อวันตี้ 14 ตี้แล้วไปจะได้ 45 องศา ปูธัมโมสังโฆ วันนั้นก็ไปฝนมันลงมาก็ยังเหงื่อออกสองเส้นนี่เลยว่าจะได้มันเจ็บมันเสือมันฮ้อนตัว มันฮ้อนเนาะ เจ้า เจ้า แม่บัวเย็น ศรีหมวดเกล้ามาแล้ว เจ้า กึ๊ดเถิงหาเน่อ เจ้า จะไปไหนเนี่ย อยู่บ้านมันฮ้อนเนี่ย เจ้า ออกไปไหน เออ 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 ออกไปเป๋นตี้เป๋นลม เขาจะซ้ำหัวเนาะ เออ น่ะ อีแม่เอ๋ย เออ อยู่กับบ้านนะเน่อแม่เน่อ เจ้า เจ้า อยู่ดีมีสุขเน่อ เจ้า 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 แม่บัวเย็น ศรีหมวดเกล้า โด ศรีหมวดเกล้ามาละ มีก้าลำปางเนี่ย เจียงใหม่มีไหน ลักน้องเบี้ยวไปอยู่ลำปางปู๊น เจริญพร เจ้า จากตางใดแม่ แม่น้อยบ้านจันทน์เจ้า แม่น้อยปิดวิทยุก่อน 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 อ้าว แม่ฟังอยู่นะ ฟังอยู่ ก่ำลังฟังบ่าเดี่ยวแก โอ้ ก่ำลังฟังบ่าเดี่ยว แม่ก่ำลังเปิดเนี่ย เจ้า ผมยังเอาไปเจ้าละบ่ ตะกี้ละ 3 โมงป๋ายละ อ๋อ แม่เป๋นก๋ำลังใจ๋ตวยนะต้านนะ เจ้า อยู่ดีมีสุข แม่บ่มีแล้วเนาะ เออ บ่มีแล้ว แม่ฝากต้านไปถึงแล้วนะ เจ้า ได้ฮับแล้ว ได้ฮับแล้วเน่อ เจ้า เจ้า ขอบคุณเน่อแม่ แม่บ่ยอมปิดวิทยุ มันเสียงสะท้อน อาตมาขอเสียมารยาทหน่อยเน่อ อาตมาเสียมารยาทหน่อย เออ จะไปว่าอาตมาเสียมารยาทนะ มันจ๋ำเป๋นนี่แม่เหย เออ แม่ศรีกูล เออ นางสาวศรีกูล เออ ไม่นะ นางสาวศรีกูล ตันธุระ มีไหน มา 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 สักวันจะหื้อน้ำมนต์ช่วงบ่าย 3 แล้วเน่อ เนาะ บ่ได้พรมน้ำมนต์หื้อกับศรัทธาญาติโยม เดี๋ยวฤกษ์งามยามดีอะ พระพรมน้ำมนต์บ่าย 3 โมงแล้วนี่ เพราะว่าภาคเมื่อคืนบ่ได้นี่แหละ มันได้สวด บ่ได้หื้อน้ำมนต์ก็ส้มปากนะ เออ โยมตี้โทรเข้ามา 089 อันอาตมาอนุญาตเน่อ จะไปโทรมาเบอร์นี้ จะไปโทรมาเบอร์นี้ หันจับหันห้อง มันจะหลุด มันจะหลุดแม่ มันจะหลุด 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 หื้อโทรมาต๋ามตี้เบอร์เป๊ะ 0837611775 เป๊ะเนาะ เจริญปอน เจ้า จากตังใด แม่อะไร จากตังใดแม่ แม่แก้ว สิงแก้ว กาดโป่งค่ะ แม่แก้ว สิงแก้ว เออ ลืมกั๋นได้ยังไงนี่หว่า เออ ไม่ได้ลืม แต่ว่า ไม่ได้ลืมเหรอ ญาติโยมนักล้ำไป อ๋อ นั่นน่ะ ญาติโยมนัก ติดเจ้าเนาะ ก๋านอยู่บ้านกับป้อแม่แอลหาย แม่ก็ต๋ามเข้าโลด นั่นน่ะ 40 นาที นั่นน่ะ มันมีแฟนกั๋นย้อนต๋ามเข้านั่นแหละ เออ นั่นน่ะ สมัยก่อนเปิ้นเถิงอั้นเนาะ เออ นั่นน่ะ ต๋ามเข้าแก้งิ้ว ตะตุมมางิ้วปิ๋วชนะไปพ่อง อี้แต๊ ม่วน ม่วนแน่ เออ เปิ้นว่าหน่อยแม่ อายุนักๆ แล้วนี่นะ มันชอบเล่าเรื่องเก่า เออ เพราะเรื่องใหม่มัน มันม่วนนะ เออ ม่วนจ้ะ เออ เออ ชอบของผม อะหยังก็เปิ้นว่า มีเล่าเรื่องเก่าเรื่องหยังมาอู้จะอี้แม่ว่าม่วนหลาย แม่ชอบคนใจขนาดเลย ครับ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ อ้าว ขอบคุณ เจ้า อะหยังก็เปิ้นว่าชอบของขม ชมของเก่า อะหยังกะ แต่ก่อนน่ะ แม่แก้ว สิงแก้ว วางสายหื้อจิม สุมาเต๊อะ สายอื่นเข้าบ่ได้นี่ เออ แม่แก้ว 100% แก้ว สิงแก้ว เออ แม่แก้วแถมต้านนึ่ง แม่แก้วอวดร่าง เออ เปิ้นจะมางานอาตมา เออ เปิ้นมาเถิงแก่ก๋รรมไปอะก่อน แม่แก้วอวดร่าง กู้ปี๋นี้เปิ้นจะปั๋นปอนเนาะ ปี๋ใหม่เปิ้นจะนั่งปั๋นปอนกับป้อบุญธรรม กู้ข้างเปิ้น เออ เออ เอ้ย เปิ้นบ่ตันได้เถิงงานอาตมาสักกำ เปิ้นฮับสังสัง เออ งานเหลือแหมเกิ่งเดือนว่ะ เออ เปิ้นฟั่งไปอะก่อน ว่าอี่แม่ไปแล้วเน่อน่ะ เออ ว่ายายก็ได้ว่ะ เฮ้ย อยู่ก่อน อยู่ก่อนก็บ่อยู่อ่ะ จะไปติ๊กๆ หอ เออ เออ เนาะ ระวังมัน ฮ่อ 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 อี้เนาะ อ้าว มีก่อแห ใผจะโทรหาอาตมาแถม 0837611775 อ่ะ โทรมา เหลือเวลาแถม 12 นาที เหลือเวลา 12 นาที เนาะ 46 นาที เหลือเวลา 14 นาทีก็กะ โอ้ อาตมานี่ก็ป้าแต่ เออ วันนี้นะ ถ้าผิดพลาดประการใด ท่านอาจารย์มหา เออ อภัยหื้อลูกหลานตวยเน่อ ท่านอาจารย์มหาสมชาติเน่อ กับพระครูวันโยงตวย อ๋อ 089 สุมาอภัยกับต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม โดยต้านบิ๊กบอสเฮา เพราะว่าจัดรายก๋านโดยฉุกละหุก เหลือก็ปอ 18 นาที ต้านอาจ๋ารย์มหาโทรมา เอา ก็เอาไหนบ่ได้น่ะ ก็นั่งเปิดละเมอคำเนี่ยกั๋นเนาะ ฟั่งเปิดโทรศัพท์ ฟั่งเปิดโทรศัพท์ก็ฟั่งเซาะหาเก้าอี้เอามานั่ง ดุ ปะโลกโคกคัก ปะโลกโคกคักกั๋นเนาะ เซาะหาหยังป้อมตันน่ะ ว่าเล่นกั๋นได้เน่อ ข้าวแคบข้าวแต๋นใผเหลือพ่อง ขนมจ๊อกใผเหลือทอดเน่อ เหมาะนะ หรือว่าเอานึ่งเตื้อข้าวก็ได้ เอานึ่งนี่บ่ต้องแกะเปลือกมันเน่อ ถ้าแกะเปลือกมัน มันติดหอย ถ้าแกะเปลือกมันติดหอย ยายพร ร้องงัวแดง สันก๋ำแปง เจียงใหม่ นางสาว เด็กหญิงพร ไม่ไหนอะ เด็กหญิงพรน่ะ เด็กหญิงพรมาเจ้าอะ ฮะ เด็กหญิงพรมาเจ้าอะ เด็กหญิงพรน่ะ ลักรอบบ่กอกตังหลัง โห แห่น้อย ลักรอบบ่กอกตังหลัง โห แห่น้อยมึงนี่เนาะ ว่าเล่นไปเลยยาย สายนี้คือ 5 โมงก่อนเนาะ ก้อยโทร พอโทรมาตี้เบอร์ 089 อาตมาฮับบ่ได้นะ มันอุด ขอเมตตากรุณามุทิตาอุเบกขาก่อน เมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส โอ้ บ่ใจ้กะ โอ้ ไปหยังปู๊นเนาะ มีก่อแห แม่บุญ กก แม่บุญ แม่ส่องศรี แม่อารีต้นเปา แม่กรมาหรือยัง แม่กร แม่กรไปทัศนาจรมาหรือยัง โทรมาบอกลูกหลานเตยเน่อ แม่กร กรกมลน่ะ แม่กรกมลเขยกลาง ดอยน้อยพัฒนา เนี่ย เปิ้นไปธุระปะปังเปิ้น ถ้ามาแล้วก็บอกคือลูกคือหลานเตยเน่อ แม่กรเน่อ แล้วก็แม่อารีต้นเปา แม่สุพิษ แม่ย้อยสันทราย แม่สุพิษมีไหนหา โทรมาเน่อ ปี้พิษสมัยคนงามบ้านตอนตานตวยเน่อ ปี้พิษสมัยคนงามเนาะ เปิ้นว่านะ เอา เปิ้นได้ลูกยอเนาะ ถ้าแม่สุพิษเปิ้นมา เปิ้นได้ลูกยอ อะหยังก็ คนเสียงหวานนี่ ปี้สาวเสียงหวาน เสียงนกกาละเวกอีก ม่วนนาเนาะ โอ้ ป้อหลวงวิน สันขี้เหล็ก โทรมาพ่องเน่อ ป้อหลวงวิน ป้อน้อยบุญปัน มโนคร ป้าตื่นสุกหรือยัง ไอ้หยังก็ ป้าต้องอะ ป้าต้องอะ กระท้อนน่ะ เปิ้นว่าเปิ้นปลูกกระท้อนลอ เอ วันหลังจะไปเอี่ยวหานะ ป้อน้อยบุญปันนะ จะไปกิ๋นกระท้อนเนี่ยกำลอ กิ๋นบัดหน่วยบัดต้องกำลอ เนาะ มันบ่มีโอกาสได้ไปเอี่ยวหาเปิ้นดีนะ ใค่ไปเหมือนกั๋นนะ ไปเอี่ยว ผ่อเปิ้นกิ๋นหน่วย ผ่อเปิ้นปลูกหน่วยกระท้อน หน่วยบ่ต้อง แม่บัวพัดเน่อ แม่บัวพัดกุลัน บ่าก้วยก๋าหน่วยหรือยัง แม่บัวพัด แม่สีทอน ปี๋นี้มีลิ้นจี่มาฝากกั๋นก่อ แม่สีทอนเน่อ ปี๋นี้แม่สวรักษ์ แม่สีทอน ปี๋นี้มีลิ้นจี่ก่อ ฝากกั๋นพ่องเน่อ โอ้ย ลิ้นจี่เนาะ ปี๋แล้วเปิ้นก็มาฝากลัง ขณะนี้เวลาบ่าย 4 โมง 52 นาที อ่ะ มีแหมสักส สายสองสายก็ แหมสักสายสองสาย 083 761 1775 อ่ะ แต่เดี๋ยวอาตมาจะลืมของเปิ้น จะไปลืมเน่อ วัดฝายหิน วันตี้ 20 กับ 21 วันตี้ 20 นี่เปิ้นมีก๋านพุทธาภิเษก จะมีกวนข้าวมัทุปายาตโอย เปิ้นละเริ่ม ครับ 6 โมงไปครับ 6 โมงมาแลงไปครับ 6 โมงแลงไป ก็จะมีก๋านกวนข้าว ข้าวติ๊บ ข้าวมัทุปายาต แล้วก็เปิ้นจะมีก๋านสวดเบิกตวยเน่อ สวดเบิกจากวัดศรีสุดา สวดเบิกนี่ม่วนนะ โดยเฉพาะกาบพระมาลาเนี่ย ศรัทธาญาติโยม แม่เปิ้งและแมงปู้ บินพาผู้เลยกั๋น เลยกั๋น เนี่ย โอ้ สวดเบิกต๋อนบทพระมาลานี่ พระน้อย เณรน้อย เปิ้นจะแป๋งเสียงนกกา เสียงไก่แจ้ เสียงไก่จง เสียงนกนะ เปิ้นจะมีจังหวะจังเวของเปิ้นเนาะ อันว่าแต้นแก้วอันนี้ หากเป๋นของเฮามาตั้งแต่เก๊า หากเป๋นของเฮามาตั้งแต่เก๊า เอี้ย โอ้ สวดเบิก เปิ้นมีก๋านสวดเบิกตลอดทั้งคืนเน่อ แล้ว อั้น เจริญปอน นมัสการเจ้า อ๋อ มาแล้วเน่อ ปี้เฮา ตื่นมาประเดี๋ยวนี้ผมมาเปิดฟัง เปิ้นว่าป้าตันได้ยินเขาเล่าขวัญบ่ะ เล่าขวัญประเดี๋ยวนี้ปี้ ฮะ โอ้ ไปอยู่อย่างนั้นน่ะ แอบไปอยู่อย่างนั้นนี่ อยู่นั่นน่ะ คุมเสียงนะกะ คุมเสียงอยู่ปู๊น ในสถานีปู๊น แล้วกะเชื่อมกั๋นทางด้านโทรศัพท์เอาวันนี้ ก็เชื่อมกั๋นได้เนาะ บ่จ๋ำเป๋นต้องเดินทางไป น่ากะ โอ้ย เดี๋ยว ถ้า วันนั้น โยมปี้เหย ไฟมา 4 ทุ่มเกิ่ง อ๋อ น้ำก็บ่ได้อาบ โอ้ 4 ทุ่มเกิ่งปู๊น เออ สวัสดีปี้พิสมัย บ้านดอนตาลแม่ริม คนงามบ้านดอนตาลแม่ริมเหมือนกั๋นนะครับ สวัสดีปี๋ใหม่เน่อ สวัสดีน้องเจเจ คนรูปหล่อของรอดอ อารมณ์เหมือนกั๋นนะเจ้า เยียะ เยียะ ยังไปกั๋นเนาะ เนาะ ก็เป๋นเหมือนกั๋น ปันประตาเสือกับคนน้อย เนาะ ครับ ก็เป๋นได้พ่องวันนี้ โอ้ อากาศก็ยังฮ้อนอบอ้าว ครับ ท้องฟ้าจะเป๋นอย่างนั้นเนาะ ครับ ไฟก็ประดับแล้วเนาะ ประดับละ วันนั้นเป๋นว่ามันผนวกกั๋น ตึงลมแล้วก็รถจนเสาไฟ เรื่องมัน นั่นเถอะ เออ มันมาผนวกกั๋น ปี้เหย เหนื่อยยังแอ่นเนาะ ครับ ต้องมีเสาไฟมันก็ไปเหลือยัง เปิ้นมาแป๋งบ่ตันเนาะ น่ากะ เปื้อจะเลี้ยวปอเดิกปอเดิน แต่ถ้าเชื่อมมาตัง บ่ใจ้อย่างว่าเนาะ ถ้ามีโทรศัพท์พาดไว้สองเครื่องนี่เนาะ ครับ ก็ได้อยู่ เพราะว่ารายการทำจบไปแล้วก็ ครับ ครับ พักประมาณกี่ทุ่มอะ 5 ทุ่ม เออ อย่างเก่งก็ 5 ทุ่มป๋ายเนาะ ทุ่มป๋ายหน่อยๆ ครับ ครับผม ว่าเขาตื่นนี่แม่ก็ ครับ วันเสาร์นี่คงได้ฟังแน่นอนละอ่ะ วันเสาร์นี่เฮาฮู้กั๋นเนาะ ครับผม แม่ก็ ครับ ครับ มันคุยกั๋นนะ สวัสดีเซ่ๆ เจ้า ครับ ขอบคุณครับปี้ สวัสดีว่ะ นมัสการ ครับ อันนี้ ครับ ครับ านหัวหน้าทีมงานธรรมะคลายเครียด ขณะนี้เวลาบ่าย 4 โมง 57 นาที เอ้า ตึกสุดท้ายตี้โยมปี้พิสมัย หมดเวลามาเวรถ อาตมาภาพก็จะได้นำเอารายการอำลาศรัทธาญาติโยมไปก่อนเน่อ แต่ก็ฝากไว้วัดฝายหิน วันตี้ 20 เปิ้นก็จะมีก๋านขวนข้าวมัทูปายาส มีก๋านฟังธรรมปฐมสมโพธิคาถา ธรรมพุทธาภิเษก ธรรมจักรกัปปวัตตนสูตรเนาะ เปิ้นก็จะมีก๋านเตสน์น้ำเตสน์ธรรมตวยพิธีก๋าน แล้ววันตี้ 21 นี่เปิ้นก็จะมีงานประเพณีสรงน้ำครูบาเจ้าโสภา แล้วก็ฉลองพัดยศ ท่านอาจ๋ารย์ ท่านพระครูใบฎีกาสมัคร ญาณสีโล รองเจ้าอาวาสวัดฝายหินนะ นึ่งก็นึ่งในทีมงานธรรมะคลายเครียดของเฮา เปิ้นก็จะได้ฮับก๋าตั้ง ฮับพัดยศเป๋นพระครูใบฎีกาสมัคร ญาณสีโล เปิ้นจะได้ฉลองพัดตวย ศรัทธาญาติโยมตี้ใค่ไปปะอาตมาก็วันติ๊ดเน่อ วันติ๊ด วันตี้ 21 เน่อ อาตมาจะไปปะศรัทธาญาติโยมปู๊น ได้ก็ไปปะกั๋นหื้อได้เน่อ ศรัทธาญาติโยม วันนี้ก็อาตมาภาพขอเอารายก๋านสารธรรมยามบ่ายยามแลงลาศรัทธาญาติโยมไปก่อน ก่อนจากกั๋น อาตมาภาพขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยมอันเป๋นตี้เคารพฮักของอาตมาภาพกู้ท่านกู้ผู้กู้คน จงได้อยู่ดีมีสุข ปี๋ใหม่มาแล้ว ปี๋ใหม่ล่วงไป ก็ขอหื้อศรัทธาญาติโยม อยู่ดีมีสุข อายุมั่นยืนยาวเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พลัง ขอเจริญพร ครับ ขอบคุณครับ ช่วงที่ผมเมามากๆ แล้วไปขับรถ ผมมักเห็นอะไรแปลกๆ ครั้งแรกผมเห็นผี ครั้งที่สองผมโชคดี เห็นพอลล่า เทเลอร์ ส่วนครั้งนี้ผมเห็นอีกแล้ว ผมเห็นตัวเองมีเพียงขาเดียว แขนเดียว นอนอยู่บนเตียงโรงพยาบาลที่ไหนสักแห่ง สวัสดีค่ะ ฟื้นแล้วเหรอคะ เดี๋ยวพยาบาลเช็ดตัวให้นะคะ เมาไม่ขับ อีกหนึ่งความรับผิดชอบต่อสังคม เมาไม่ขับ แล้วจะกลับอย่างไร กลับไม่ได้ก็อย่าเมา อยากมีชีวิตยืนยาว ต้องเมาไม่ขับ เมื่อขาดสติ อย่าริ เดี๋ยวจะสะดุ้ง เสียเลือดให้ยุง เมาป่าไปยุ่งกับแมง การดื่มสุราทำให้สมรรถนะในการขับขี่ลดลง อุบัติ